వెల్కమ్ టు తిరుమల మొబైల్స్. చాలా నమస్తే అన్న. నమస్తే. తన పేరు నవీన్. అది ఎక్కడి నుంచి వచ్చిన? ఉప్పల్. ఉప్పల్ నుంచి వచ్చిన. ఎట్లా తెలుసు స్టోర్ గురించి? నేను యూట్యూబ్లో చూస్తుంటాను. యూట్యూబ్లో చూసుకుంటాను. ఏం చేస్తున్నారు సార్ యూట్యూబ్లో? ఇక్కడ ఉన్న ఆఫర్స్, తర్వాత ఏం కాంప్లిమెంటరీ గిఫ్ట్స్. ఓకే సార్. సామ్సంగ్ A35 తీసుకున్నారా మీరు? ఎట్లా తీసుకున్నారు సార్? బజాజ్ ఫైనాన్స్. బజాజ్. ఎట్లా వచ్చింది సార్? జీరో డౌన్ పేమెంట్? జీరో డౌన్ పేమెంట్ 9 months డౌన్ పేమెంట్. ఎన్ని మంత్స్ వచ్చింది సార్? 9 months అన్నా. 9 months వచ్చింది. ఓకే సార్, మీరు ఏదైతే యూట్యూబ్లో చూసినారో 6 గిఫ్ట్స్ గురించి, ఆ 6 గిఫ్ట్స్ అనేవి మేము మీకు ఇస్తున్నాం. బ్యాక్ కేస్, గ్లాస్, స్మార్ట్ వాచ్, నెక్ బ్యాండ్, వాల్ క్లాక్, ల్యాప్టాప్ బ్యాగ్. సార్ ఏవైతే మీరు 6 గిఫ్ట్స్ యూట్యూబ్లో చూసినారో అవైతే 6 గిఫ్ట్స్ వచ్చినాయి కదా? హ్యాపీగా సార్. సార్ మేము కూడా హ్యాపీగా ఉండాలంటే మీ తరఫు నుంచి మీ రిలేటివ్స్కి కానీ మీ ఫ్రెండ్స్కి కానీ మా స్టోర్ రిఫర్ చేయాలి. ఓకేనా, సజెస్ట్ చేస్తాను. షూర్ సార్. హ్యాపీ దివాళీ. ఓకే, థ్యాంక్ యూ. థ్యాంక్ యూ సార్.